మావాడు ఫోన్ చేస్తే నైట్ మార్నింగ్ అని మాకి మా పిఎరో అంపగొట్టి బాబు పంపించాడు ఇక్కడ ఓం నారాయణాయ స్వహ ఓం మాధవాయ స్వహ ఓం మాధవాయ స్వహ ఓం నారాయణాయ స్వహ ఓం మాధవాయ స్వహ ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानस्पुंवन्नोऽग्रस्वेदसाधनं ॐ गणानां त्वा गणपतिकं ववामहे कविङ्गवेणां वपवस्त्रो मन्त्रेषु मूर्ध्निजुवानां धेनुर्वागस्मान्नोपतिष्ठतेतु अयं मुहूर्तस्य मुहूर्तोऽस्तु सूर्याधिवानां ग्रहाणाम् अनुकूल्यताफलसिद्धिरस्तु शुभेशोपनेमूर्ते श्रीमहाविष्णुराज्ञा प्रवर्तमानस्याद्य ब्राह्मणः निदेवराद्यसदवार्कल्पे वैवस्वतमामन्त्रे गुलीके वृतम्बादे जम्बुद्भीपे भरतवर्षे भरतखण्डे योजनेत्कुलसन्निधिं गुरु आयान्तकं शोधकेन पूजा दिव्यान् सम्प्रोक्ष्य देहम् आत्ममेमिति कोटि तेलुकोण्डि श्रीमहागणाधिपते नमः आवाहयामि आवाहयामि नवरत्नगजर सिंहासनं समर्पयामि ृष्टाक्षसिद्रस्वगणधनलक्ष्मीप्राप्तिरस्तु आयुरारोग्य ऐश्वर्याबुद्धिरस्तु ॐ सज्जोजातं प्रपद्यामि सज्जोजाताय वै नमो नमः सूर्यादिवानां ग्रहाणाम् अनुकूल्यता फलसिद्धिरस्तु ओम सज्जोजातं प्रपद्याम् ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां शरण्मयीं लज्जातवेदो लक्ष्मीमनुपगामिनीं चंद्र सूर्याग्र सर्वाभां श्री महालक्ष्मीं वास्महे धर्मग्रहधनं वायुधनं सूर्योधनं वसु धनस्य सोमिनो मह्यं ददातु सोमिनि लोभो नास्वामतिः भवन्ति कृतमन्यानां भक्तानां श्रीसोक्तं जपे सह सहस्रपरमादेवी सदमूला सदाङ्गुरा सर्वकुम्भर्तिमेवापं घोर्वा दुष्टप्रणाशिनी ओम राजाधिराजाय प्रसंय दाहिने नमो वयं वै श्रवणाय गोर्महे समे कामान् काम कामाय मह्यं
विश्वमूर्तिषु तम यज्ञ पापानि जन्मानुगतानि च तानि तानि प्रक्षन्ते प्रक्षन् पदे पदे पापोऽहं पापकर्माहं पापात्मा पापसम्भवा राहिमान कृपया देवा शरणागतवत्सल अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष महालक्ष्मी देवताभ्यो नमः आत्मनमस्कारान् समर्पयामि देवुडि दग्गर वेसि नमस्कारं चेसुकोनि సార్ తరుణ్ సార్ తరుణ్ గారు సార్ తరుణ్ గారు ఇక్కడ సార్ సెంటర్ సార్ ఇక్కడ సార్ ఇక్కడ సార్ ఇక్కడ हरि ओम सज्जो जातम प्रपद्यामि सज्जो जाताय वै नमो नमः भवे भवेनाति भवे भव स्वमां भवद्भवाय नमः वामदेवाय नमो ज्येष्ठरमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः घोरेभ्यो दघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यो सर्वधर्मेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः सत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् सहस्रब्रह्मा देवी शतमोलासन सर ही मूर्ति స్టార్ట్ కెమెరా మార్నింగ్ రామ్ ఎంటర్టైనర్ ప్రొడక్షన్ భవన్ మూర్తి సార్ గాడ్ బ్లెస్ भास्कर అట్లా కాదు కదా నీ గంట రన్నింగ్ లో పెడతావు
अलागे दासनारायण गार की सुरेश बाबू की श्रीकांत की अंदर की वी मीम ब्लैस वेरी थैंकफुल टू दम सो सिनेमा विषयानिकोस्ते इदि कन्नड लो सूपर हिट अयिन फिल्म सिंपल गा उंदि लव स्टोरी अंडि दानी रीमेक इप्पुडु तेलुगुलो चेस्तां सिंपल गा उंदि लव स्टोरी सो अदि इट वाज अ मैसिव हिट अदि वाळ्ळु अंदरू न्यू कमर्स प्रोड्यूसर डायरेक्टर आर्टिस्ट अंदरू कोत्तोल्तो चेशारु दि मेरिट इन अ वेरी लो बजेट అంటే న్యూ కమర్స్ కాబట్టి అక్కడ బట్ సినిమా మ్యాసివ్ సక్సెస్ అయి కలెక్టెడ్ అరౌండ్ 12 to 15 crores కలెక్ట్ చేసింది అది సో ఆ సినిమా నచ్చి మన ప్రొడ్యూసర్ ప్రకాష్ గారు సో ఆయన బేసిక్లీ ఐఎమ్ ఫ్రమ్ బెంగళూరే సో ఆయనకి నచ్చి ఎప్పటి నుంచో తెలుగులోకి రావాలి తెలుగు సినిమా చేయాలని ఆయన ఉండి ఆ సినిమా రీమేక్ అయితే బాగుంటుంది కదా అని ఆయన ఆ రైట్స్ తీసుకుని అప్రోచ్ అయ్యారు నేను సినిమా చూసాను ఐ లైక్ ఇట్ వెరీ మచ్ అలాగే డైరెక్టర్ రమేష్ గోపి అని చదువుంటారు బట్ రమేష్ తిన గోపి తన వాళ్ళిద్దరు బ్రదర్స్ ఆయన ఎల్డర్ బ్రదర్ అండ్ యంగర్ బ్రదర్ సో వాళ్ళిద్దరూ కలిసి యూనో దే గోయింగ్ టు డైరెక్ట్ ది ఫిలిం అండ్ క్రిస్టోఫర్ జోసెఫ్ అని మన సంతోష్ శివన్ వాళ్ళ దగ్గర వర్క్ చేశారు హీస్ ద సినిమాటోగ్రాఫర్ అండ్ వెంకటేష్ గారు విల్ బి ది ఎగ్జిక్యూటివ్ ప్రొడ్యూసర్ అండి సో అంతా ఫస్ట్ టైమర్స్ సో వెరీ హ్యాపీ మ్యూజిక్ విషయానికి వస్తే శ్రీనాథ్ విజయ్ అని తన కన్నడలో ఒక 2-3 ఫిల్మ్స్ చేశాడు అండ్ తన హారిస్ జిరాజ్ దగ్గర రెహమాన్ దగ్గర ఒక 5-6 ఇయర్స్ నుంచి ఈస్ బీన్ వర్కింగ్ దర్ సో ఫ్రెష్ గుడ్ న్యూ థీమ్ సో వెరీ హ్యాపీ సినిమా విషయానికి వస్తే కథ విషయానికి వస్తే అవుట్ అండ్ అవుట్ లవ్ స్టోరీ అండి ఏ విధంగా అయినా యాక్షన్ కానీ ఏమీ ఉండదు ప్రాపర్ లవ్ స్టోరీ ఏదండి ప్రాపర్గా ఫుల్ అవుట్ అండ్ అవుట్ లవ్ స్టోరీ అదే అంటే ఇది అందులో ఒక 3 గెటప్స్ వస్తాయండి అంటే బేసిక్లీ ఫ్లాష్ బ్యాక్ ఇది అంటే ఏజ్ డిఫరెన్స్లా కాదు కానీ ముందు జరిగింది తర్వాత జరిగింది అలాగ వస్తాయి కాబట్టి ఒక గెటప్కి గెడ్డం ఉండాలి సో అందుకనే అది షూటింగ్ ఇప్పుడు మేము 7th or 10th నుంచి అక్టోబర్ 7th నుంచి 10th స్టార్ట్ చేద్దాం అనుకుని సో ఆ గెడ్డం అందుకే పెంచాను ఇది సినిమాలో 15 minutes ఉంటుంది అంతే ఈ గెటప్ మిగతాది నార్మల్ గెటప్ వేరే గెటప్ అవుతుంది ఓ 15 to 20 minutes ఉంటుంది అండి అదే అదే 18 minutes అదే పర్ఫెక్ట్గా చెప్తాను సో అది అండ్ ఈ సినిమాలో కూడా ఎక్కువ క్యారెక్టర్స్ ఏమి ఉండవండి అంటే అక్కడక్కడ ఏదైనా ఒక 1 or 2 క్యారెక్టర్స్ వస్తాయి కానీ షార్ట్ 1 to the last shot ఎవ్రీథింగ్ ఈజ్ ఆన్ ద హీరో హీరోయిన్ చెప్పాలంటే బేసిక్లీ సినిమా అంతా వీళ్ళిద్దరే ఉంటారు ఇంకా వేరే క్యారెక్టర్స్ లేకుండా సో అండ్ మెయిన్ బ్యాక్ బోన్ ఆఫ్ ద ఫిలిం నాకు తెలిసి నేను చూసి నాకు అనిపించింది ఏంటంటే స్క్రీన్ ప్లే అండి సో స్క్రీన్ ప్లే అండ్ డైలాగ్స్ మోర్ ఆఫ్ డైలాగ్స్ అండ్ ఒక్క లైన్లో చెప్పాలంటే ఇట్స్ అ ప్రాపర్ రొమాంటిక్ కామెడీ పాయింట్ ఆఫ్ ద ఫిలిం మిడ్ పాయింట్ కానివ్వండి క్లైమాక్స్ కానివ్వండి మార్నింగ్ టు నైట్ లోపల జరుగుతుంది ఈ మధ్యలో వచ్చే వేరే స్టోరీస్ ఉంటాయి ఈ ఫ్లాష్ ఈ గెటప్స్ అన్నాం కదా ఆ స్టోరీస్ అగైన్ అవి విత్ డిఫరెంట్ లవ్ స్టోరీస్ సో టైటిల్ కూడా ఒకటి అనుకున్నాం బట్ అది ఐ డోంట్ అనౌన్స్ ఇట్నా రిజిస్టర్ అయిన తర్వాత చేద్దాం అని హీరోయిన్ కూడా ఇట్ విల్ బీ అ ఫ్రెష్ ఫేస్ ఓన్లీ అండి ఇంకొక 3-4 డేస్లో విల్ ఫైనలైజ్ ఆన్ ద హీరోయిన్ మళ్ళీ అది మీకు డీటెయిల్స్ అవి ఇస్తాం సో వెరీ హ్యాపీ టు బీ అ పార్ట్ ఆఫ్ దిస్ అండ్ కొంచెం గ్యాప్ తర్వాత మళ్ళీ ఒక లవ్ స్టోరీ చేయడం చాలా హ్యాపీగా ఉంది అండ్ మీ అందరి గుడ్ విషెస్ బ్లెస్సింగ్స్ ఉండాలి వన్స్ అగైన్ ప్రెస్కి మీడియాకి ఛానల్స్ అందరికీ కూడా వచ్చినందుకు చాలా థ్యాంక్స్ అందరికీ నమస్కారం అండి ముందుగా తరుణ్ గారికి అలాగే దాసి నారాయణరావు గారికి సురేష్ బాబు గారికి
श्रीकांत गारी मीडिया प्रेस अंदर की कन्डा बिगेस्ट हिट अदी नच्ची मेमो रेट्स तीसुकोनि उंडामु ఆ సినిమాకు తరుణ్ గారే సూట్ అనిపిచ్చి వాళ్ళతో సినిమా చేస్తున్నాం అందుకు మీ అందరి సపోర్ట్ ఆశీర్వాదం కావాలండి థాంక్స్ దర్శకరత్న దర్శకరత్న దాసరి నారాయణరావు గారికి సురేష్ బాబు గారికి శ్రీకాంత్ గారికి వచ్చి మమ్మల్ని ఆశీర్వదించి వెళ్ళినందుకు చాలా థ్యాంక్స్ అలాగే మీడియా ప్లస్ ప్రెస్ వాళ్ళందరికీ ధన్యవాదాలు ఈ సినిమా చూసిన వెంటనే కంపల్సరీ ఇది తెలుగులో తీయాలని చాలా ఆలోచించాము కొంచెం చేంజెస్ కూడా చేస్తే బాగుంటుంది సబ్జెక్ట్ కొంచెం మిస్ అయ్యింది ఇందులో ఆ సబ్జెక్ట్ని ఇంక్లూడ్ చేసి మంచి సెంటిమెంట్గా ఒక మంచి లవ్ స్టోరీని తీయాలని ఆలోచించి ఒక 2 ఇయర్స్ వర్క్ చేశామండి ఈ సబ్జెక్ట్ పైన ఆల్రెడీ తీసింది అయినా కూడా ఆ 2 ఇయర్స్ ఎన్నో కోణాలుగా ఇది తెలుగు నేటివిటీకి సూటబుల్గా ఉండాలి ప్లస్ అదే కాకుండా మంచి హిట్ ఇవ్వాలి లవబుల్ సినిమా అందుకోసం ఒకటే ఆలోచించాం కొత్త హీరోలకు వెళ్తామా లేకపోతే ఏం చేస్తామని ఆలోచించినప్పుడు ఒక్కరే గుర్తొచ్చారు మాకు మా లవర్ బాయ్ తరుణ్ మాస్టర్ తరుణ్ సారే గుర్తొచ్చారు అందుకే వెంటనే వెళ్ళి సార్ని అప్రోచ్ అయ్యాము ఆయనకి బాగా నచ్చి అలాగే అమ్మగారు ఆశీస్సులు ఇచ్చి ఈ సినిమా చేయండి కంపల్సరీ హిట్ అవుతుంది మీకు ఎప్పుడూ ఆ దేవుడు ఆధారు ఉంటారు అని చెప్పారు నేను రిపోర్టరే స్టార్టింగ్ నా జీవితం రిపోర్టరే కుప్పంలో చిత్తూరు డిస్టిక్ కుప్పంలో అందుకోసం ప్రెస్ అంటే నాకు చాలా అభిమానం మీ ఆశీస్సులు మాకుంటే అది నాకు చాలా సంతోషం యాక్చువల్లీ బెంగళూరులో ఉన్నాము బెంగళూరులో సినిమా చేద్దాము ఇలా అంతా డిసైడ్ చేస్తూ ఉన్నాను కానీ తెలుగు నేను ప్రాపర్ చిత్తూరు డిస్టిక్ కుప్పం ఈ తెలుగు ఇండస్ట్రీకి నాకు చాలా అనుబంధం ఎలా అంటే చదువుకుంది తెలుగు నేను తెలుగు ఇండస్ట్రీలో స్థిరపడాలి ఇనే సిచ్యువేషన్లో ఇక్కడ నాకు మధు ఫిల్మ్స్లో కోర్ట్ చేసుకొని వెళ్ళాను ద వే అని రేపటి దర్శకుల ప్రోగ్రాం కె రాఘవేంద్రరావు గారు అండ్ మాటివి సౌజన్యంతో కాంపిటీషన్ పెట్టారు ఆ కాంపిటీషన్లో ఫస్ట్ ప్రైజ్ విన్నర్ నేనే రమేష్ గోపి అని అలా నాకు అనుబంధం ఉంది ఆ అనుబంధంతో మా రామ్ ఎంటర్టైనర్స్ ఎస్వి ప్రకాష్ గారు తెలుగులోనే చేద్దాం ఫస్ట్ అని ఆ సినిమాని ఇష్టపడి చాలా సంతోషంగా సింపుల్గా ఉంది లవ్ స్టోరీ చాలా పెద్ద హిట్ అయింది అది ఒక 2 ఇయర్స్ మేము వాళ్ళు అన్నట్లు 2 ఇయర్స్ వర్క్ చేసాం దానిపైన వర్క్ చేసి చాలా తెలుగు ఇండస్ట్రీలో ఎలా ఉండాలి మీరు కాంప్రమైజ్ ఆ సినిమా వేరు ఈ సినిమా వేరు కానీ అవుట్ అండ్ అవుట్ స్క్రీన్ ప్లే ఫుల్ చేంజ్డ్ ఎమోషన్ ఉంటుంది ఫస్ట్ తెలుగు ఇండస్ట్రీలో నెక్స్ట్ మాకు ఆశీర్వదించడానికి వచ్చిన దర్శకరత్న దాసరి నారాయణరావు గారికి నెక్స్ట్ స్టార్ ప్రొడ్యూసర్ సురేష్ బాబు గారికి మళ్ళీ మా హీరో శ్రీకాంత్ గారికి హృదయపూర్వక ధన్యవాదాలు చెప్తున్నాము కుప్పం చంద్రబాబు నాయుడు ఆపోజిషన్ నుంచి ఫండింగ్ అక్కడి నుంచి రావాలి ఏదండి ఇట్లా ఆ అక్షరంలో అన్ని సినిమాలు హిట్ అయింది సేమ్ మన అక్షరం